เนี่ย เกิดมาก็สิอันเห็นถั่วงามปานนี้ล่ะจ้าพี่น้อง มื้อนี้พี่น้อง อันยายบุญซื้อในมาให้พ่อใหญ่ปลูกเนาะ พ่อใหญ่ลาวจะปลูกสวนงาม แล้วปลูกดกค่ะพี่น้อง แต่ว่ายายบุญปลูกบ่ดกเด้อจ้าพี่น้องนี่ พ่อใหญ่ลาวปลูกพุ้นนะ ว้าย ตอนซ้อนหลายค่ะพี่น้อง ยาวกว่าแขนค่ะ ถั่วยาวกว่าแขนเนาะ ยายบุญลดดีใจแหม ดีใจแบบว่าบ่ได้ปลูกสวนเนาะพี่น้องเนาะ มาอยู่นำพ่อใหญ่แล้ว เดี๋ยวพ่อใหญ่พาปลูกสวน พี่น้องมื้อนี้ พ่อใหญ่ปลูกสวนให้ชม พอได้ถ่ายคลิป ดี ดีแล้วได้กินหน่วยพี่น้อง ดีใจบ่ ดีใจนำยายบุญบ่พี่น้องมื้อนี้ นี่ถั่วแหล่เด้นี่ อันนี้ก็ถั่วแหล่ อันนี้ถั่วแหล่ บ่ทันได้หลายค่ะ ถั่วแหล่ออกบ่ทันหลายเนาะ โอ้ย แต่ว่าถั่วนี่พี่น้องยาวกว่าแขนพี่น้องพุ้นนี่ ถั่วอินทรีย์ พี่น้อง ถั่วอินทรีย์เนาะ ปลูกไว้กินจ้า ปลูกไว้กิน ประหยัดต้นทุนในการใช้จ่ายพี่น้อง อีหลีเด้อค่ะพี่น้อง ขยันปลูก เฮาก็บ่ต้องซื้อเนาะพี่น้องเนาะ ถ้าเราขยันปลูกเราก็ไม่ต้องซื้อ นั่งดีๆ ก็ เฮาก็บ่ต้องซื้อพี่น้อง คือยายบุญนี่เห็นบ่ แทนที่สิได้ซื้อเพิ่นเด้อพี่น้อง กำละ 10 บาทพี่น้อง นี่ อันนี้ 10 บาทเด้อค่ะพี่น้อง ซื้อเพิ่นนี่ หน่วยสั้นๆ เพิ่นก็เฮ็ด 10 หน่วยเนาะ 10 11 หน่วย 10 บาท พุ้นน่ะค่ะพี่น้อง ยายบุญก็สิขาย 10 บาทคือหมู่ เหลือกิน โอ้ย ม่วน ม่วนพี่น้อง ม่วนอีหลี เอ้ย นี่คือความสุขที่แท้จริงเด้พี่น้อง ลองเบิ่งเด้อค่ะเด้อ พ่อใหญ่ลาวก็ว่า บ่ได้ไปโรงพยาบาลก็ย้อนปลูกถั่วนี่เด้จ้าพี่น้อง เห็นบ่ ลาวเซาย้อนปลูกถั่วนี่เด้จ้า ยามมื้อเช้าตื่นขึ้นมาก็อยู่กับสวนเนาะ เบิ่งสวน เห็นบ่คะพี่น้อง นี่คือความสุขที่แท้จริง ลองเบิ่งเด้อจ้าพี่น้อง อยู่แบบบ้านๆ อยู่จั่งซี้แหละค่ะพี่น้อง นี่คือความสุขของเฮา ความสุขที่แท้จริงของคนเราก็อยู่แค่นี้แหละค่ะพี่น้อง เบิ่งแหน่ ลองปลูกเบิ่งค่ะพี่น้อง แล้วสิมีความรู้สึกจั่งใดเนาะ มีแต่ซื้อเพิ่นกินหลายค่ะพี่น้อง แต่ซื้อเพิ่นกินแต่กี้เนาะ ลองปลูกเบิ่งค่ะพี่น้อง ทำได้อยู่ คันเฮาสิทำ คือการกับเฮาเฮ็ดคลิปนี่แหละค่ะพี่น้อง ถ้าเราตั้งใจมันก็ได้เนาะ ตั้งใจทำมันก็ได้อีหลีค่ะพี่น้อง ปลูกถั่วคือกันค่ะ ปลูกถั่วคือกัน ตั้งใจปลูกเราก็ได้ เราทำคลิปถ้าเราตั้งใจเราก็ได้จริงๆ เด้อค่ะพี่น้องเด้อ เอาถั่วมาให้เบิ่ง แล้วก็บอกให้เฮ็ดคลิป ลงคลิปหลายๆ ได้แน่นอนจ้าพี่น้อง ได้แน่นอน 100 เปอร์เซ็นต์ เด้อจ้าเด้อ เงินในอากาศมีอีหลีค่ะ ถึงสิได้บ่หลาย เฮาก็ภูมิใจในสิ่งที่เราทำได้เนาะค่ะพี่น้องเนาะ ถือว่าเราทำสำเร็จ จักมื้อหนึ่ง เฮาก็สิได้หลายคือเพิ่นเนาะ ก็ดีใจนำหมู่นะคะเนาะ ผู้ใดได้หลายดีใจ ดีใจนำกันค่ะพี่น้อง ขอบคุณมากนะคะ ถั่วให้ชมพุ้นนะ โอ้ย อันซ้อนถั่วเจ้าของพี่น้อง ขอบคุณหลายๆ จ้า